สวัสดีครับผม มาพ้อกันอีกเช่นเคยครับเนาะครับเนาะ มื้อนี้สำหรับพ่อใหญ่การก็ได้มาทำหน้าที่บริการเครื่องเสียงพี่น้อง ชิชินมิวสิก พร้อมคาราโอเกะเนาะครับเนาะ พร้อมคาราโอเกะ ก็ติดตั้งระบบเป็นที่เรียบร้อยแล้ว ในส่วนของพ่อใหญ่การก็ XR 12 เนาะครับเนาะ มิกดิจิตอล คอร์ดกับมารานี คอร์ดมารานีดิจิตอล ไมค์เป็นของตองหนึ่งพี่น้อง โปรเทคตองหนึ่งนะครับเนาะ แล้วก็ในส่วนของพาวเวอร์เสียงกลางก็ใส่ของพาวเวอร์ประกอบของสุนันท์พี่น้อง อำนาจเจริญนะ D3004 โอ้ แฮงเติบนะครับเนาะ แล้วก็ในส่วนของคับเบสข้างละ 2 ดอก 18 ข้างละ 2 โค้งหล่อ แล้วก็ FA พี่น้อง FA FA ตัวนี้ตัวเป็น 5000 พี่น้อง FA 5000 แล้วในส่วนของมอนิเตอร์ก็จะใส่ MT 2008 ไมโครเทคคือกันพี่น้อง ครับ ข้างละดอกเนาะครับเนาะ ครับ ข้างละดอกนี่ ครับ ข้างละดอก 15 ข้างละดอก ข้างละใบเนี่ยนะ ข้างละใบ พร้อมเสียงกลาง เป็นมอนิเตอร์เอาไว้สำหรับพระสงฆ์เนาะครับเนาะ ไว้สำหรับพระสงฆ์ อันนี้จอคาราโอเกะ จอคาราโอเกะพ่อใหญ่การ นี่ เสียงอาจจะบ่ค่อยชัดเท่าใด เพราะว่าพ่อใหญ่การคุมหน้าไว้ เอา เปิดซะก่อนนะครับเนาะ นี่ แล้วก็มิกก็จะเป็นแท็บเล็ตพี่น้อง ในการควบคุมเสียง ในการควบคุมเสียง ตอนนี้ไฟ หม้อดึงไฟเด้พี่น้อง หม้อดึงไฟ 30 แอมป์ หม้อดึงไฟ 30 แอมป์เนี่ย พ่อใหญ่การใส่หม้อดึงไฟ 30 แอมป์ นี่ หม้อดึงไฟ 30 แอมป์ ดึงขึ้นมาแก๊กหนึ่งพี่น้อง ดึงขึ้นมาแก๊กหนึ่ง ก็ไฟมาอยู่ที่ 235 เมื่อวานดึง 2 แก๊ก ไฟ 242 43 ก็ถือว่าโอเค ใส่ได้ แต่ว่ามื้อนี้จะลองเอาแก๊กเดียวเนี่ยนะ เอาแก๊กเดียวนะครับเนาะ แต่ว่าไฟก็เหลือเฟือแล้วล่ะ 234 35 ล่ะ แต่ว่ายังบ่ทันได้เปิดพาวเวอร์ ไปเบิ่งตู้ลำโพงซะก่อนนะครับเนาะ นี่ ตู้ลำโพงก็มาตั้งอยู่หม่องนี้เด้อ ตู้ลำโพง เสียงกลางจะเป็นตู้ปากโหลดไม้ธรรมดานะ ปากโหลดไม้ธรรมดา ชุด 2 คูณ 2 พี่น้อง ชุด 2 คูณ 2 ตู้ลำโพง 2 คูณ 2 เบสก็เป็นเบส โอ้ พ่อใหญ่การบ่ฮู้จักสูตรใด สูตรกระแทกข้างเฮ้ยนี่ น่าจะเป็นกระแทกข้าง 4 ใบ เบส 18 ข้างละ 4 ใบ เออ ข้างละ 2 ใบ นี่ก็พ่อใหญ่การมาตั้งไว้แล้วนะครับเนาะ ตั้งไว้แล้ว ก็เป็นชิชินมิวสิก บริการเครื่องเสียง ไฟประดับนำนะครับเนาะ แต่ว่าไฟประดับมื้อนี้บ่ได้ลง งานมื้อนี้จะเป็นพื้นที่ในส่วนของการประชุมกองทุนฟื้นฟู จัดปีใหม่ ทำบุญนำ ทำบุญปีใหม่ นี่ประธานพี่น้อง อยู่หน้าพี่เด้อ อยู่หน้าท่านประธาน เนี่ยนะครับ เป็นการทำบุญไปนำ ก็จัดเตรียมสถานที่เป็นที่เรียบร้อยแล้ว นี่ครับ กองทุนฟื้นฟู ตอนนี้เพิ่นขยายใหญ่ขึ้นไปหลายเติบเด้ มีสมาชิก 200 กว่าคนแล้วนะครับนะ มีสมาชิก 200 กว่าคนแล้ว นิมนต์พระมา หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า รูปบ่ นิมนต์พระเก้ารูป นี่ จัดเป็นสถานที่แบบนี้นะครับเนาะ ในส่วนของกลุ่มเครือข่าย เป็นศูนย์สาธิตวิสาหกิจชุมชน เครือข่ายสมัชชาเกษตรรายย่อยอำนาจเจริญ เนี่ย โครงสร้างกรรมการ ประธาน นาประธานเป็นผู้จัดการประชุมในครั้งนี้ เนี่ยแหละครับ พื้นที่โดยรอบเป็นนาพี่น้อง เป็นนา เป็นตาอยู่อยู่ มีต้นไม้ มีฮ่มไม้ พื้นที่กว้างขวาง ทางพุ้นก็เป็นงัว เนี่ย พื้นที่เป็นที่ อันนี้อยู่เนาะครับเนาะ เป็นที่ มันเป็นตาเบิ่งอยู่ เพราะมันอยู่นา แต่ว่าก็บ่ไกลอ่ะ ตรงข้ามกับเทศบาลนาวัง เทศบาลนาวัง เทศบาลบ้านพ่อใหญ่การนี่แหละ อันทางพอทางพุ้นก็จะเป็นโรงเรียนเนาะครับเนาะ โรงเรียนมัธยม โรงเรียนนาวังวิทยา นี่ แม่ครัวก็จัดเตรียมเรียบร้อยแล้วพี่น้อง แม่ครัว นี่ แม่ครัวก็เฮ็ดกันตั้งแต่เมื่อวานพุ้นละเนาะครับเนาะ เมื่อวานก็เฮ็ดกันตั้งแต่เมื่อวานพุ้นละ แม่ครัวลาบไก่ต้มไก่ เฮ็ดเลี้ยงพระเนาะครับเนาะ แม่ครัวผู้เฒ่าผู้แก่ แต่ว่าส่วนมากกลุ่มกองทุนฟื้นฟูนี่ ก็แล้วแต่กลุ่มเนาะครับเนาะ ก็แล้วแต่ประธานเพิ่นว่าจะจัดประชุมหรือบ่จัด หรือว่าจะจัดกิจกรรมปีใหม่บ่ แลกของขวัญบ่ หรือว่าจัดรวมกลุ่มกันบ่ อันนี้ขึ้นอยู่กับกลุ่มของเพิ่นเนาะพี่น้องเนาะ ของแต่ละกลุ่มว่าจะจัดรูปแบบไหน บ่ได้บังคับในส่วนของกลุ่มกองทุนฟื้นฟู ก็บ่ได้บังคับเนาะครับเนาะ แต่ว่าของท่านประธานเพิ่นคนนี้เพิ่นก็จัดเพื่อที่จะสังสรรค์ปีใหม่ สังสรรค์ปีใหม่ แล้วก็แลกของขวัญ แล้วก็ทำบุญร่วมกันนะครับเนาะ ปีหนึ่งมาเจอกัน มาพ้อกันครั้งหนึ่ง จะได้มีเรื่องประชุม จะได้มีเรื่องปรึกษาหารือเว้ากันนะครับเนาะ ว่าจะทำให้มันใหญ่ขึ้น องค์กรให้มันใหญ่ขึ้น แล้วก็ในส่วนของพี่น้องที่เป็นสมาชิกก็จะได้ฮู้ว่าเจ้าของจะได้รับสิทธิ์ในส่วนของการฟื้นฟูตอนไหน มื้อใดนะครับเนาะ ก็ถือว่าเป็นองค์กรที่ใหญ่อยู่ แล้วก็มีในส่วนของภาคองค์กรส่วนกลาง ก็คือในส่วนของจังหวัด เพิ่นก็จะเข้ามาร่วม เพิ่นก็จะเข้ามาซอยนะครับเนาะ ว่าติดขัดตรงไหนบ่ จั่งซี้แหละนะ ก็ถือว่าดีอยู่พี่น้อง นี่ เดี๋ยวพ่อใหญ่การก็จะเริ่มเปิดสวิตช์นะครับเนาะ สวิตช์ เปิดเลย เปิดไว้ ให้มันตัดซะก่อน เปิดให้มันอุ่นไว้ ทีนี้ก็จะ เพลงยังบ่ทันได้เสียบเลยนี่ บ่ทันได้เสียบอยู่ เดี๋ยวจะเสียบเพลงซะก่อนนะ เสียบให้มันเข้าขึ้น ให้มันเข้าตัวนี้ ยังบ่ทันได้เสียบอยู่นี่ แฟลชดงแฟลชไดรฟ์ก็ยังบ่ทันได้เสียบพี่น้อง เพลงยังบ่ทันได้เลือกเพลงจ้ะ เสียบให้มันเสียงมันออกซะก่อน น่า แล้วก็โปรแกรมคาราโอเกะเสียบไว้เลย เพื่อไผจะร้องเพลงก็ร้องนะครับ เป็นฮาร์ดร็อกพี่น้อง นี่โปรแกรมคาราโอเกะเป็นฮาร์ดร็อกนะครับเนาะ เป็นฮาร์ดร็อก ดนตรีสดพี่น้อง ดนตรีสดมันจะได้ อันนี้ได้พี่น้อง เดี๋ยวๆ มันเฮ็ดบ่ได้ เดี๋ยวพ่อใหญ่การเสียบก่อนเด้อ เดี๋ยวถ่ายให้เบิ่งใหม่ อ่ะ เสียบเป็นที่เรียบร้อยแล้ว นี่ครับนี่ คาราโอเกะเสียบเรียบร้อย จอก็เสียบเรียบร้อยแล้วนะครับนะ สายไมค์ก็เสียบเรียบร้อยแล้ว ในส่วนของสายสัญญาณก็เสียบเรียบร้อยแล้ว เอาเข้ามิก เอาเข้ามิกนะครับนะ มิกออกไปหาในส่วนของคอร์ด คอร์ดออกไปหาในส่วนของพาวเวอร์ต่างๆ ตัวนี้ก็เสียบไฟเรียบร้อยแล้ว ในส่วนของจอคาราโอเกะก็เปิดไว้ เปิดไว้ให้พี่ให้น้องเพิ่นไปเบิ่ง นี่ รอมันทำงานจักหน่อย รอทำงานจักหน่อย ขึ้นเป็นที่เรียบร้อยแล้ว หน้าจอขึ้นเป็นที่เรียบร้อยแล้ว ก็ตรวจเช็ครายละเอียดซะก่อนนะครับนะ ในส่วนของมอนิเตอร์ก็เปิดไว้ อ๋อ บ่ทันได้เสียบไฟด้วยนี่ ลืม เดี๋ยวค่อยเสียบก็ได้ มอนิเตอร์นะครับเนาะ อ่ะ ในส่วนของตัวนี้ก็เข้าเพลงแล้วบัดนี้ เข้าโปรแกรม YouTube แล้วเนาะครับเนาะ สิ่งที่นิยม อ่ะ อันนี้ก็ฝากไว้นะครับเนาะ เครื่องเสียงมินิ เครื่องเสียงชิชินมิวสิกเล็กๆน้อยๆพี่น้อง อันนี้ชุดคาราโอเกะเด้อ อันนี้ชุดคาราโอเกะ ถ้าเป็นชุดในส่วนของหมอลำก็จะพาวเวอร์ก็จะเพิ่มขึ้นมาอยู่นะครับเนาะ พาวเวอร์ เวที ไฟแสงสี โอ้ หลายอีกหลายอย่างพี่น้องนะครับเนาะ คลิปหน้าพบกันใหม่พี่น้อง คลิปนี้กับ XR12 แล้วก็คอร์ดมาลานี่ ระบบดิจิตอล ฝากไว้ส่ำนี้เนาะครับเนาะ สวัสดีครับ